ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চোক্কুন বন্ধ গরি ফত্তি দুইয়ান মিনিট মুরাকাবা গরিবা। ঘুম যাইবার আগদি গরি চোক্কুন হাডিয়েরে নিজত্তুন নিজে প্রশ্ন গরিবা, কল্পনা গরিবা। ও আব্দুল্লাহ আব্দুর রহমান, আজিয়া তোঁয়ার ভিতর জান আছে দে বেগ্গুনে তোঁয়ারে সালাম দের, কেন আছো ফুসার লর, মুসাফাহা গরের, চা হাবার, ফান হাবার। তুঁই মনে গরো, আজিয়ার রাতিয়া তোঁয়ার জীবন শেষ, তোঁয়ার রুহ বাইর গরি লই গিয়ই, মানুষ বেগ্গুনত্তুন জানাজানি অইয়ে, মোবাইল ফাডাই ফেলার, আত্মার মাগফিরাত কামনা গরের, দলীয় কর্মী অল আইয়েরে বিভিন্ন প্রকারর ব্যানার টানের, আত্মীয় স্বজন অলর হাছে মোবাইল যার। সকাল বেলা উডিয়েরে চার দোয়ানর মইধ্যে শুধু এক হাজার তোঁয়ার হতা চলের দে, বেচারা বেশি ভালা আছিল, হারাফ আছিল, ইয়ান গরি যাইত ন ফারে, ইয়ান গরি গেইয়ে, ইন তিন চলের। কিছুক্ষণ ফরে দেহা যাইবো দে, না, না, যেই ঘর তুঁই বাইন্দো, যেই ঘরর জাগা তুঁই জুরাইয়ো, যেই ঘরর সমস্ত ফার্নিচার তুঁই জুরাইয়ো, ঘর ইয়ানত্তুন তোঁয়ার দুশমনে নয়, নিজর ফোয়ায় তোঁয়ারে আস্তে আস্তে বাইর গরের। শুধু বাইর গরের দে নয়, বাইর গরিয়েরে আবার গোসল দিয়ার, গোসল তুসল শেষ গরিয়েরে আবার দেহা যার দে মসজিদর ফাশে লটকাই রাইক্যে দে এক্কান গাড়ি, যিয়ানর প্যাসেঞ্জার অন ছাড়া হনো কিয়াত্তুন উফায় নাই। এই গাড়ি ইয়ান দেহা যার দে হাঁদত গরি তোঁয়ার ঘরত লইয়া গিয়ই, এডে তুলি শুধুমাত্র তিন্নান সাদা হঅর, ইন দিয়েরে অনরে বেড়াই ফেলার, ইন the অনরে চাইর কিনাদ্দি ভালোভাবে বেড়াইয়েরে এবার হাঁদত গরি লই যার গই। ফোয়ায় হঅদ্দে আঁর হাঁদানিয়ে আঁই ভারী, ঝিয়ে হঅদ্দে আঁর হাঁদানিয়ে আঁই ভারী, নাতিয়ে হঅদ্দে আঁই দাদা হারাই দে আঁত্তুন হষ্ট লাগের, ফোয়ায় হঅদ্দে বাফ হারাই দে হষ্ট লাগের, বউয়ে হঅদ্দে শাশুর হারাই দে হষ্ট লাগের। সমস্ত বন্ধু বান্ধব বেগ্গুনর চোগর ফানি। কিন্তু যত কান্নাকাটি গরিবো গরক, আজ ফইয্যন্ত দুনিয়ার এই বুকত হনিকায় তাইত ন ফারে। কুল্লু মান আলাইহা ফান। কুল্লু মান আলাইহা ফান। ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাযযিবান। প্রত্যেক দিন রাতিয়া ঘুম যাইবার আগে ইন এক্কা কল্পনা গরো। ইবারে হয় দে মুরাকাবা। ইবারে হয় দে কি? মানে কি? মরিবার আগে মরি যন গই এরি। এনে চোক্কুন হাডিয়েরে কল্পনা গরি চঅ চাই। এহন জান আছে দে। অ স্যার, সালাম আলাইকুম। টিঁয়া আছে দে। গম আছন? ই বেগ্গিন, এডে জান আছে অথবা টিঁয়া আছে, ইয়ানল্লাই। এনে এহন মইল্লে, অনর কি হালত অইবো, আঁর কি হালত অইবো? এনে মনে গরদ্দে নাকি, চাইরমিক্কা বেগ্গুন, "আসসালামু আলাইকুম হুজুর," এন হঅদ্দে বাঁচি যাইবা গই? কি অবস্থা অইবো? এই চিন্তান যদি মাথাত আইস্যে দে অয়, মসইত হাইল্লা যাইবো নাকি জিন্দেগি? ইয়াত আঁই দুঁরিদ্দে, মেম্বার কেন অইয়ুম, চেয়ারম্যান কেন অইয়ুম। চিন্তা ইয়ান আই গেলই, এইল্লা ক্ষমতা ইনরে ঠেঙর তলে দিয়েরে, কেনে আল্লারে রাজি গরিবো ইয়ানর ফিছে ফরিলে, হালা চুল সাদা অই ন যাইবো না? তামাম পৃথিবী অনরে ন ডরাইবো না? বাবুনগরর হারুন সাব হুজুর রহমতুল্লাহ আলাই, সমস্ত বাংলাদেশর মানুষ বেগ্গুন যেডে গেইয়ে এডে ভয় গরিয়ে নে ন গরে, ডরাইয়ে নে ন ডরাই হুজুররে? অন্তর্বর্তীকালীন সরকারর উপদেষ্টা আছিল দে নে, ফোঁয়ারে পুলিশ আছিল দে নে, র‍্যাব আছিল দে নে, এনগরি কে ডরাইয়ে? হারন কি? হঅদে ইবা দুনিয়ার ইনরে এনগরি ঠেঙর তলে দি। ইবা আল্লাহ বাদে হনকিয়ারে ন ডরাই। এতল্লা তামাম পৃথিবী ইবারে ডরাই। তামাম পৃথিবী, ইয়ান উসুল। আঁর হতা নয়। হুজ্জতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো মানুষ যদি ডর যিয়ান আছে ইয়ানরে আল্লাহর রিজার্ভ রাখিত ফারে, আল্লাহ বাদে পৃথিবীত আর কিয়ারে ন ডরাই, ইবাত্তুন দুনিয়াত আর হনকিয়ারে ডরা ফইত্তো ন, তামাম দুনিয়ায় ইবারে ডরাইবো। হনো উগ্গা মানুষ নমাজ ফরে, রুজা থাহে, এবাদত গরে, হজ গরে, তাহাজ্জুদ ফরে, চাশত, এশরাক, আওয়াবিন, কোরআন তেলাওয়াত, দরুদ শরীফ, তসবিহ, তাহালিল, বেগ্গিন গরে। কিন্তু পরকালর দিবসত আল্লাহর আদালতত যাইয়েরে পুনরায় সশরীরে আল্লার সামনে দণ্ডায়মান অওয়া ফরিবো, উপস্থিত অওয়া ফরিবো, ইয়ানর বিশ্বাস যদি ন থাহে, মানুষ ইবা ইমানদার অইত ফারিবো না? পৃথিবীত যত অফরাধ অর, সমস্ত অফরাধর ফিছে যত হারন আছে, তো এক্কান হারন অইয়্যে দে, মানুষত্তুন ফরকালর বিচার দিবস সম্পর্কে ধারণা ন থাহনর হারনে। আঁরা আগদি মুফতি সাব হুজুরে হইয়্যে দে নয় নে? কিয়ামতর ময়দানত কাফের অলে হইবো দে, "يا ليتني كنت ترابا।" হায়রে, মানুষ ন অইয়েরে মেডি অই যিতাম গম অইতো। হিসাব দিয়া ন ফইত্তো। ইন কি হারনে হইবো দে? কিয়ামতর ভয়াবহতা যিয়ান আছে, ইয়ান এত কঠিন অইবো দে। ইয়ানর ভয়াবহতা যারা উপলব্ধি গরিবো, দেইবো, মানুষ উন দেহার মুখত নেশাগ্রস্ত না লাইবো হদ্দে। নেশাগ্রস্ত মানুষ যেন ঢুলি ঢুলি ফরি যাগই। ইতারা নেশা গরি দে ন। কিন্তু কিয়ামতর ভয়াবহ আল্লাহ প্রদত্ত আজাবর দৃশ্য ইন দেইয়েরে মানুষ এমন আতঙ্কিত অই যাইবো দে, লাগিবো তো বেগ্গুন নেশাগ্রস্তর মতো। তাইলে ওয়াজ যেদিক্কিন ফুনিবেন ফুনন, নামাজ যেদিক্কিন ফরিবেন ফরন, দিলর ভিতর দৃঢ়ভাবে বিশ্বাস থাআ ফরিবো দে, এই দিন দিন নয়, আসল দিন সামনে, এই বিচার বিচার নয়, আসল বিচার সামনে, এই আদালত আদালত নয়, আসল আদালত সামনে, এই ট্রাইব্যুনাল ট্রাইব্যুনাল নয়, আসল ট্রাইব্যুনাল গঠন অইবো দে ময়দানে মাহশরত, কিয়ামতর ময়দানত। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ ময়দানে মাহশরত, কিয়ামতর ময়দানত, বিচার বিভাগীয় অনুষ্ঠানত প্রধান বিচারক হিসাবে সভাপতির আসন অলঙ্কৃত গরিবো দে স্বয়ং আল্লাহ, আর পার্শ্ববর্তী জেনারেল সেক্রেটারি হিসাবে ডাহদি বোয়া গরি রাইবো দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই দিনর বিচার ইবা অইয়্যে দে আসল বিচার। এডিয়ার ইবা বিচার, ইন টিঁয়া দিলে বদলি যাগই। মিছা সাক্ষী দেওয়ানর সম্ভাবনা আছে। কিন্তু ময়দানে মাহশরর মইধ্যে আল্লায় যেই বিচার গরিবো, কিয়ামতর মাঠত এডে ঘুষ চলিবো না? কি এডে ওয়াজর মইধ্যে দুয়ারাই ফুছার লই নি ফারে দে না? ফারে না? হ্যাঁ, না, কিয়া খুব হম আইস্যি তো অবস্থা ন বুঝির দে। ও ফারে না? মাতিবেন না এক্কা গরি? ইন আঁই অনরারে মাতাইদ্দে নজুর আইবার লাই বা, আলসি ন আইবার লাই। ইয়া অনে শুধু ফুনিবার সোয়াব ফাইবান দে, আঁই হইবার সোয়াব ফাইবান। মাঝে মাঝে অনে এক্কা এক্কা ইয়াল দিলে হইবার সোয়াবও ফাইলান, উনিবার সোয়াবও ফাইলান, সোয়াব ডবল অইবো। এতাল্লাই। দুনিয়ার বিচারর মইধ্যে ঘুষ চলে না? ন চলে? আল্লার বিচারত ঘুষ চলিবো না? দুনিয়ার বিচারত মিছা সাক্ষী দিয়েরে নিরীহ মানুষ ফাঁসি দেন না? আল্লার আদালতর মইধ্যে মিছা সাক্ষী চলিবো না? এই কিয়ামতর ভয়াবহ দিনর মইধ্যে আল্লায় যেই বিচার গরিবো, ইবা অইয়্যে দে নির্ভেজাল, খাঁটি ন্যায় বিচার। এই বিচার বিভাগর ডর ইয়ান যারাত্তু থাইবো, দুনিয়াত উন হনোদিন অন্যায়ভাবে আরেকজনর উঅর জুলুম গরিত ফারিবো না। আল্লার সামনে জবাবদিহিতার ভয় ইয়ান যদি থাহে দে অয়, সুদ খাইত ফারিবো না, ঘুষ খাইত ফারিবো না, ভাইয়রে ঠকাইয়েরে জাগা মারি দিত ফারিবো না, বইনরে তরহাত্তুন সম্পত্তিত্তুন মাহরুম গরিত ফারিবো না। যাবতীয় সমস্ত অন্যায়, অত্যাচার, ব্যভিচার, অপরাধ যা কিছু অর, অনেক হারন আছে, তো এক্কান হারন অইয়্যে দে আল্লার সামনে জবাবদিহিতার ভয় মানুষর অন্তরত নাই। মানুষর অন্তরত আছে দে কি? খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। ওডা যেতন আছস, হাইয়েরে ফুরাই ফেলা। মুরগি ফুরাইয়ে। মুরগি ফুরাই গিয়ই। আচ্ছা, অনে হন চাই, মুরগি এদ্দুরত ফুরাই গিয়ই, এই বিশ্বাস যারা গরিবো, ইবা ইমানদার অইত ফারিবো না? মইল্লে ফুরাই দে নে শুরু অয় দে? মইল্লে শেষ নে শুরু? موت کو سمجھا ہے غافل اختتامِ زندگی، موت کو سمجھا ہے غافل اختتامِ زندگی، در حقیقت ہے یہی صبحِ دوامِ زندگی، در حقیقت ہے یہی صبحِ دوامِ زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ ما نبودِ مو تقاضا ما نبود، لطفِ تو نا گفتهٔ ما می‌شنود۔ آدمیت داده‌ای بازم مسلما کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای۔ মারা যঅনর ফরে শেষ অয় দে না শুরু অয় দে? অস্থায়ী হায়াত শেষ, চিরস্থায়ী হায়াত মাত্র শুরু অইয়ে দে। এতল্লা মুরগি ফুরাইয়ে দে নয়। মুরগি মানি, আঁই এন্তেকাল অইয়ি মানি, দুনিয়ার ক্ষণস্থায়ী অল্প হায়াত শেষ অইয়ে, অফুরন্ত যেই হায়াতর শুরু আছে শেষ নাই, সেই হায়াত ইয়ানর মাত্র সুবহে সাদেক অইয়ে দে। মাত্র শুরু অইয়ে দে। দুনিয়ার হায়াতর শুরুও আছে, শেষও আছে। শুরুর গানত্তু শেষর গান এন লাগা লাইগ্যে দে, সময় হদ্দুর মাঝদি? দুনিয়ার হায়াত হদ্দুর? হদ্দে আজান একামত শেষ অনর ফরে ইমাম সাব আল্লাহু আকবর হই নিয়ত বাঁধনর আগে, মাঝদি টাইম হতন থায়? একামত শেষ অনর ফরে নিয়ত বাঁধনর আগে। قد قامت الصلاة، قد قامت الصلاة، الله أكبر، الله أكبر، لا إله إلا الله، একামত শেষ। এবার ইমাম সাবে কি হইবো? আল্লাহু আকবর। হদ্দে একামত শেষ গরি আল্লাহু আকবর হঅনর আগ মুহূর্তে যেদ্দুর টাইম আছে, ইয়ান অইয়ে দে আঁর এবং অনর 70-80 বছরর হায়াত। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলর দৃষ্টি আকর্ষণ গরের, ও বন্দা, দুনিয়ার হায়াত ইয়ান লই এমন ভাবে খুশি কেন অ গেলা? তোঁয়ার হায়াত ইয়ান হদ্দুর সয়া, যেদিন তুঁই দুনিয়াত আগমন গরিগো, ডান হানত আজান অ গিয়ই, বাম হানত একামত অ গিয়ই। সন্তান যেদিন দুনিয়াত ভূমিষ্ঠ গরে, প্রথম নম্বর হাম কি? ডান হানত, হ না? আজান, ডান হানত আজান, বাম হানত একামত। প্রথম যেদিন দুনিয়াত অনে আইস্যন, ডান হানত আজান অ গিয়ই, বাম হানত একামত অ গিয়ই, এহন বাকি আছে দে আজান একামত ছাড়া এক্কান নমাজ, তার নাম কি নমাজ? এই সনি আজানও শেষ, একামতও শেষ, বাকি আছে তো শুধু এক্কান নমাজ, যে নমাজত আজানও নাই, একামতও নাই, ইয়ান হন নমাজ? জানাজার নমাজ। তইলে বুঝা যাদ্দে মানুষর হায়াত অইয়ে দে এইল্লা সীমিত। এই হায়াত ইয়ান শেষ অইয়ে মনে গরন। মারা গিয়ন মানে ইয়ান শেষ অইয়ে দে। আবার অফুরন্ত হায়াত যিয়ান আছে, ইয়ান মাত্র শুরু অইয়ে দে। এতল্লা মানুষর আসল টার্গেট থাআ ফরিবো দে, পরকালর হায়াত ইয়ানত কেনে আঁই শান্তিয়ে থাইক্কুম। চালাক হয় দে ইবারে। আঁরার দুনিয়াত চালাক হয় দে হারে? চিটিঙ্গা গরে দুন, মিছা হতা হয় দুন, বাটফারি গরে দুন, মুনাফেকি গরে দুন, ধুকাবাজি গরে দে উন, আরেকজনরে ঠকাইয়েরে নিজে ফইসাওয়ালা অইতো চায় দে উন, উনরে আঁরার দুনিয়াইত মনে গরে দে উন অইয়ে দে পৃথিবীর সবচাইয়ে চালাক। কিন্তু রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উন চালাক নয়, উন বেকুব। চালাক হন? قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. চালাক হন? ইন ইত্তারে এহন খুলাই ফেলাইয়ুম আঁই। লড়াত দেখি আল্লাহ। ইন আরশো আজিমত চলের লাইভ, এডে লাইভ ন লাইভ। মানুষ বেগ্গুনর দিয়ান ইক্কা ছুড়াই দের। الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লাহর পয়গাম্বরে বয়ান ফরমার, চালাক হন, বেকুব হন? আঁরা মনে গরি দে চালাক যিবা মিছা হতা হয়, নবীর আশেক মিছা হতা হইত ফারে না? নবীর উম্মত মিছা হতা হয় নে? ইয়া মিছা হতা ন হইলে সমাজ ইবারে হদ্দে ইতে বেকুব। এনগরি শিখাই দিয়ে দে হদ্দে ইতারে এদিন বাজারত। এহন মিছা হতা হইবল্লা ইতে ন হয়। এনকেন বেকুব, সুলতানিয়ার ফুয়া ইবা। এনকে হয় দে। এক্কান মিছা হতা শিখাই দিয়ে দে হই ন ফারে। ইতে মাশাআল্লাহ, আব্দুর রশিদ সাবর ফুয়া ইবা ওয়া। বাজে রমজান এক মাশাআল্লাহ শুধু দোয়ানত লগেই দে। ইন এত সুন্দর গরি মিছা হতা হই জানে দে। আঁর চোগর সামনে ওরা এক্কান হঅর 300 টিঁয়া কিনা, ইতে 1300 টিঁয়া কিনা দেহাই, 1700 টিঁয়া দি বেচি ফেলি দে। বেশি চালাক। চালাক হয় দে হারে দুনিয়াইয়ে, মিছা হতা হই ঠকাইয়েরে, ধুকাবাজি গরে দে ইবারে। বেকুব হয় দে হারে, যিবা মিছা হতা হইত ন জানে ইবারে। আচ্ছা, আঁরার নবীর ফুরা জিন্দেগিত এক শব্দ মিছা হতা আছিল নে? মস্কারি গরিও ন হয়। এব্বে হনোদিন ন হয়। 63 বছর জিন্দেগিত এক শব্দ মস্কারি গরি মিছা হতা ন হয় দে, ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু। সাহাবায়ে কেরাম অলে হইয়ে না? আবু বকর সিদ্দিকত্তু আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ যারগই। আবু বকরর ফোঁয়ারে আছে দে হন? আঁরার নবী, আঁরার নবীর ফোঁয়ারে আছে দে আবু বকর। তো হিজরত গরি যাইবার সতি এইল্লা আঁধার উগ্গা ফঁত, আবু বকর সিদ্দিক ফিছে ফিছে আঁডের, রসুল আগে আগে আঁডের। আতিক্কে কাফের উগ্গা আইস্যে তলোয়ার এক্কান লই। ইবায় আগে অইতে আবু বকরর লাই পরিচয় আছিল হিসাবে আঁধারত আবু বকর সিদ্দিকরে চিনি ফেলাইয়ে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ঝাপসা মিক্কা দেহা যার দে আঁধারত, ইতে গম গরি ঠার ন ফায়। তা আবু বকর সিদ্দিকত্তুন ফুছার লদ্দে কাফের গিতে, "من هذا الرجل؟" আবু বকর, ইবা হন? ইয়ত কি হইবো? যদি আঁসা হতা হয়, তলোয়ার দিয়েরে নবীরে আক্রমণ গরিবো। আবার মিছা হতা হইত ফারের না। ইবা সিদ্দিক হদ্দে নয় নে? সত্যবাদী উপাধি ইয়ান আবু বকর সিদ্দিকরে ডাইরেক্ট দিয়ে দে হনে? আল্লাহ নয় নে? আল্লাহর ফক্কত্তুন নয় নে ঘোষণা ইয়ান আইস্যে দে? নবীর জবানে সিদ্দিকিয়তর লকব দিয়ে দে আল্লাহ। এই আবু বকর সিদ্দিক এমন কঠিন বিপদত ফরি গিয়ে দে, আঁসা হতা হইলে নবী বাজি যারগই, মিছা হতা হইত ন ফারের, গরিবো কি? ইয়ে তো আঁই তো নইলে কি হইয়ুম দে? ইবা হন ফুছার লইলে, আঁই ন চিনি। এন হইয়ুম দে। অথবা সুই জেম মারাইয়েরে হই দিয়ুম দে, ইবা আঁরার নবী এরি, তুঁই আইস্যো দে না, মাইল্লে অসুবিধা নাই, আঁরা ন মারি, এন হইয়ুম দে। কিন্তু আবু বকর সিদ্দিক ইয়ান মধ্যে এমন এক তৌরিয়া গরি গিয়ে ঘুরাইয়ে, আফও মরি গিয়ে, লাড়িও, হঅ না? অর্থাৎ মিছা হতা ন হয়, রসুলও কাফেরর আক্রমণত্তুন বাঁচি গিয়ে। কাফেরে প্রশ্ন গরেদ্দে, "من هذا الرجل؟" ইবা হন? হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এহন কঠিন বিপদর সম্মুখীন পরিস্থিতিত এই ফরিস্থিতির মইধ্যে আঁছা হতাও হোয়া ন যার, মিছা হতাও হোয়া ন যার, গরিবো কি? আবু বকর সিদ্দিক রদিয়াল্লাহু তাআলা আনহু কাফের ইবারে জোয়াব দের, উত্তর দের, "هو رجل يهديني السبيل." আবু বকর সিদ্দিকে হঅদ্দে, ইবা এমন এক ব্যক্তি, যিবায় আমি আবু বকররে রাস্তা দেহায়। যিবায় আমি আবু বকররে। কাফের মানি বেকুব। ইতে মনে গইজ্জে দে দুনিয়ার রাস্তা, মক্কা শরীফর রাস্তা ইবা দেহাদ্দে এরি। আবু বকরে ন চিনের দে, ওইত্তারে রাস্তা চিনইন্যা উগ্গা মানুষ লইয়ে দে এরি। কিন্তু আবু বকর সিদ্দিকর টার্গেট অইয়ে দে, ইবায় আঁরে রাস্তা দেহায় মানি দুনিয়ার রাস্তা দেহায় দে নয়, ইবায় আঁরে জান্নাতুল ফেরদৌসর রাস্তা দেহায় দে, সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ যারা খাঁটি আশেক, রসুলর আশেক, উনে মিছা হতা হইবো না? ইয়া হইয়ে না? সাহাবি দে ফেরগি দেরি, আরেক্কান নিচে আইয়ো। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম মাওলানা কাসিম নানুতবী রহমতুল্লাহি আলাইহি, যেত্তে নাকি দেওবন্দ মাদ্রাসার প্রতিষ্ঠা গরনর ফরে ব্রিটিশ খেদাও আন্দোলন চলের, 200 বছর ফইয্যন্ত ইংরেজ অলে শোষণর শাসন গরি গিয়ে। ভারত উপমহাদেশত ব্রিটিশ অলে 200 বছর শাসন গরি গিয়ে। এই ভারত উপমহাদেশত্তুন ব্রিটিশ খেদাও আন্দোলন গরি যদি ইংরেজ অলরে বিতাড়িত ন গইল্লে হিন্দুস্তান ন অইতো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। তইলে সমস্ত স্বাধীনতার মূল ক্ষেত্রে অবদান অইয়ে দে ওলামায়ে দেওবন্দর। সুবহানাল্লাহ। شاد باش ای شاد ضیائے سرزمین دیوبند، شاد باش ای شاد ضیائے سرزمین دیوبند، ملک میں تو نے کیا اسلام کا جھنڈا بلند، ملک میں تو نے کیا اسلام کا جھنڈا بلند۔ কাসেম নানুতবী রহমতুল্লাহ আলাইহি, ইবা উগ্গা সাদাসিধা মানুষ। সাধারণ, হনো চাকচিক্য নেই। ইয়াতে না এক ফাতাত্তু দুই ফাতা অইতে ন অইতে, ওরে বাপরে বাপ, ইতার গরমে হা ন যার, মোবাইল ফাটাই ফেলের। হায়রে, কাসেম নানুতবী এমন সাদাসিধা ভাবে চইলতো দে, হইল্যা। ইন অনরা যারা বোয়ালি হুজুররে দেইক্কন, ইতারা ঠার ফাইবান না। আঁরা বুইজতাম ন। দেইক্কন না বোয়ালি হুজুররে? এই ইবা যেইল্যা, কাসেম নানুতবী এইল্যা। এ জমানার মিডিয়ায় ফাইলে উনরে হনোদিন মলই উদ্দা ন হইবো। হইদিন কি? ও তো বুড়া উগ্গা। এন হইবো দে। বাজারদি আঁড়িবার সতি কাসেম নানুতবীত্তুন ফুছার লইতো দে। ও আজিয়া ফুতা কি দর চলের? ফুতা বিয়ারি মনে গইত্তো দে। এইল্যা সাদাসিধা ভাবে চইলতো দে। আসল মানুষ অইয়ে দে উন। বেশি চাকচইক্যাই রং ঢং যিন গরের, ইন অইয়ে দে জাতির লাই ধুকাবাজি ছাড়া আর কিছু ন। আসল মানুষ অইয়ে দে উন। حقیقت میں وہی کامل شکستہ دل جسے حاصل، حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا شکستہ دل نہیں ملتا، بہت طالب خدا ملتا شکستہ دل نہیں ملتا۔ ঠার ন ফাইতো মাইনষে। এক জাগাত বলে মুনাজারাত গিয়ে দে শিয়া অলর লাই। কাসেম নানুতবীর লাই মুনাজারা অইবো। বহস এরে। আইস্যে, মুনাজারা অইয়ে, কাসেম নানুতবী জিত্তে। তো মানুষ শ্রোতা অল যারা আছন, ফুলর মালা লই আইয়ের দে, কাসেম নানুতবীর গলার মইধ্যে কি দিবার লাই? ফুলর মালা দিবার লাই। এ জমানাত যদি এইল্লা হনকিয়ে মুনাজারা গরি জিতিলে, ইতে এনে গাঁট ধরি বই ন থাইবো? হ্যাঁ, আঁই জিত্তি দে ইয়ান ফসার গর, লাইভ হ, সাংবাদিক ডাহি, ছবি মারি ফেসবুকত, অমুক বহসে আমি জিতেছি, বাফরে বাফ। ইবারে যেত্তে ফুলর মালা দিতে আইয়ের, ইবা বলে স্টেজর ফিছদি দুঁর মাইরগে। কে তুয়াই ন ফাইবে আর। বিল ফাতারি গিয়ে যারগই। যাইতে যাইতে এইল্লা মসইত এক্কানর এডে গেইয়ে, মইরর আগ্গান দি গরি আজান চলের। মসইত এক্কানত্তু বলে মানুষ 7-8 জন বাইরে থিয়াই থাইক্কে, ইমাম ন ফাদ্দে নোয়াজ ফরাইবাল্লাই। কিয়া, ইমাম সাব হডে মুনাজারাত গেইয়ে দে। ইবারে দেইক্কের মলইন্না ন লাগের, এতল্লা ফুসার লদ্দে, ও বুড়া, তুই মলই নে? হদ্দে মাইনষে তো হয়। সয়া। আঁই মলই সাব এন ন হদ্দে। কেনগরি আনানিয়তরে, আমিত্বরে, অহংকাররে, কেনগরি ইতারা বিলীন গরি দিয়েছ। কেনগরি অন্তররে ফরিষ্কার রাইক্কে। ইয়াত আঁই লেহি দে, আগামীকাল অমুক মাঠে কোরআন থেকে তফসির করব। ওমা। দেইক্কো? আর ইবারে যেত্তে ফুসার লর, ও তুই মলই না? হদ্দে মাইনষে তো হয়। আঁই ন হইর। আঁই হন বিবেকে হইয়ুম, হন বুদ্ধিয়ে হইয়ুম, এতল্লা হদ্দে মাইনষে হয়। হদ্দে মইরর নোয়াজ ফরাইত ফারিবা নে? ইনশাআল্লাহ ফারিগিম। ইমাম সাব নাই? হদ্দে ইন্দি বলে মুনাজারা অদ্দে দেওবন্দ মাদ্রাসার বড় হুজুরল্লাই শিয়াল্লাই। হারা হদ্দে। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ تمنا دردِ دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি মইরর নোয়াজ ফরাইতে গেইয়ে। ঘটনাক্রমে, ভুলক্রমে, ফইলা রাহাতত সুরা ফাতেহা শেষ গরি ফরেদ্দে কুল আউযু বিরব্বিন নাস। ইয়ার ফর আর সুরা আছে না? ইক্কা উল্টো আইত্তারেন না? তো গরিগে কি, দুনু রাহাতর মইধ্যে উগ্গুয়া ফরিগে। দুনু রাহাতত উগ্গুয়া ফরিগে। নোয়াজ শেষ গরিগে। মানুষ হদুন বলে থিয়াই গিয়ে। ওয়া, বুড়া, নোয়াজ ফরাই ন জানিলে ন ফরাইতা আরি। তোঁয়ারে আগে ফুসার লইয়ি দে ন? তুঁই মলই নে? তুঁই হদ্দে মাইনষে তোঁয়ারে হয়। আবার নোয়াজ ফরাইত ফারিবি নে হই আবার নোয়াজও ফরাইলা। তুঁই আঁরার নোয়াজ শেষ গরি দিলা দে। একজনে হদ্দে আঁই 21 দিন বাদে আজি এক অক্ত নোয়াজ ফরি দিয়ে ন খাই দিয়স যে। মানুষ হদুন আছে তাইলে? এলাকার ইমাম ন চিনে দে। ইমাম সাব ন চিনে দে, এক জাগাত বলে ইমাম সাব উগ্গুয়া যাইয়েরে দোয়ান এক্কানত হদ্দে, ও আঁরে এক কিলি ফান দঅ না। হদ্দে হুজুর, হারত বাড়িত আইস্যন দে না, কেন বাড়িত আইস্যি দে না? 3 মাস অর ও আঁই মসজিদর ইমামতি গরির দে। হদ্দে আঁই তো ইয়ান আঁরার সমাজি মসজিদ, তোঁয়ারে ন দেই দে। হদ্দে অনে শুক্কুরবার দিন হদ্দা লইয়েরে থিয়ন দে, তাই লুঙ্গি লই ফইল লামি দে। তই আঁই গুসল গরি যাইতে যাইতে হদ্দা সদ্দা শেষ অই যাগই, নোয়াজ বাজে সময় রাহাত যাগই, আর ভিতরে ঢুকি ন ফারে, এতল্লা অনরে হনদিন ন দে, বাদ দি বান্ডার দুই রাহাত ফরি আই যাগই। তা আরগিন, হদ্দে ইক্কা যাই ন ফারি, ব্যবসাল্লা ঝামেলাল্লা যাই ন ফারি তো। আহা। কাসেম নানুতবি রহমতুল্লাহি আলাইহিরে এ বহা ন বহাদ্দে। হদ্দে ওই ভুলক্রমে অইয়ে অই যাইবো। তুই হইলে ন অইবো, দেওবন্দ মাদ্রাসার বড় হুজুরত্তু হওয়া ফরিবো। হদ্দে তোঁয়ারে ফুসার লইয়ি নি, এহন আঁই যাইগই। হদ্দে ইত্তে যাইলে যাইত ফারো। কিন্তু বড় হুজুরত্তু ফুসার লইয়েরে যদি তার বিফরীত ফতুয়া দিয়ে দে অয়, তইলে তোঁয়াত্তুন আঁরার নোয়াজ ইয়ান আবার ফরা দিয়া ফরিবো। কজা ফরা দিয়া ফরিবো। হদ্দে আচ্ছা ঠিক আছে, হই কাসেম নানুতবি গেইয়ই। ইমাম সাব আইস্যে এশার আগদি গরি। হুজুর, অনে হডে গেলান গই, আঁরা তুয়াইতে তুয়াইতে এডে কিয়ারে ন ফাই নোয়াজ ফরাইবল্লা। হদ্দে আঁরও হদ্দে এডে মুনাজারাত গেইয়ি দে। দেওবন্দর বড় হুজুর ইবারে এক্কা চাইবল্লাই। এহন মুনাজারাত জিততে মানুষ ফুলর তুরা লই ইবারে দিতো যার, স্টেজত দেহেদ্দে ইবা নাই, ইবা বলে হন্দি আই গিয়ে। তো তোঁয়ারা মগরিবর নোয়াজ কেন গরিবে? হদ্দে আঁরও ইমাম তুয়াইতে তুয়াইতে ন ফাই, রাতিক্কা বুড়া মিক্কা মানুষ উগ্গুয়া দেক্কি, ইবারে মাইনষে মলই হয় বুলি হঅর এনে, আঁরা তো ঠার ন ফাই, কিন্তু ইবার কার্যকলাপে দে ইবা মলই ন। ইবা আঁরারে নোয়াজ ফরাইয়ে দে দুনো রহাতত সুরা উগ্গো। আরো বলে অই যাইবোই। অনে কি হন, হদ্দে আঁত্তু তো বুঝন ন আইয়ের। অ চলন বড় হুজুররে যাই। ইতারা বেগ্গুন সল্লা গরি আবার দেওবন্দ মাদ্রাসাত আইস্যে। আইয়ের মাইনষে তো হইবো, তোঁয়ারার বড় হুজুর হডে দেহা দে, হদ্দে ইন্দি বা। ও মারা এডে যাইয়েরে দেহেদ্দে গত হালিয়া মগরিবর নোয়াজ ফরাইয়ে দে ইবা কাসেম নানুতবি রহমতুল্লাহ আলাইহি। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ ইবা উগ্গো সাধারণ মানুষ, অসাধারণ মানুষ, চলাফিরা এব্বে সাধারণ। ফুলিশে তোয়াদ্দে ধরিবল্লাই, ইংরেজ সরকারে ঘোষণা দিয়ে দে, কাসেম নানুতবি হদ্দে ইবারে যিয়ত ফাইবা, এনে আত ফিস্যা ঘুরাই বাঁধিয়েরে জেলত লইবা দে। তোয়ার। ইবা 3 দিনল্লা আত্মগোফনত ঢুইক্কে অই, হনিক্যা ন যার। 3 দিন বাদে আবার নেলি গিয়ে। রোডত আই গিয়ে। সারি দলে হদ্দে হুজুর, এই যে মিলিটারির গাড়ি আছে, ফুলিশর গাড়ি আছে, চারিমিক্যা অনরে তোয়ার, গোয়েন্দা লাগাই দিয়ে, অনে আর কিছুদিন ভিতরে থাহন ন ফাইত্তান ন, নেইল্লন। কাসেম নানুতবি হদ্দে না, আর 1 ঘন্টা ভিতরে থাইত ফাইত্তাম ন। কিয়া? হারন কি? হদ্দে আত্মগোফন গরনর সুন্নত অইয়ে দে 3 দিন। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও 3 দিন আত্মগোফন গরি গিয়ে। আঁই গেরেফতার অইত্তের গিয়ম, রসুলর এক্কান সুন্নত ইয়ান ছাড়ি দিত ফাইত্তাম ন। সুবহানাল্লাহ। যিবা এইল্লা কঠিন পরিস্থিতিত নবীর এক্কান সুন্নত ছাড়ি ন দের, ইবা দুশমনে রসুল। প্রত্যেক সপ্তাহে ক্লিন শেভ গরি গরি, তুঁই আশেকে রসুল, বেহেশতত ইন্দি যাইবা দে, ইন্দি যাইবা দে। হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি বাইরে গিয়ই। এনে ইবারে তো ফুলিশে ন চিনে। একদিন আইস্যে দুঁরি ফুলিশ অদুন। আইয়েরে ইবা মসইদ কুঁচার। সাত্তা মসইদ উয়া দেওবনর ঝাড়ু দেদ্দে। ফুলিশ আইয়েরে হদ্দে, "এই বুড়া মিয়া, ইধার আয়।" মলইন্না ন লাগেদ্দে, কি ডাইক্কে দে? "এই বুড়া, ইক্কা আয়," হইয়ে দে। আইস্যে। "क्या आप कासिम नानुतवी को पहचानते हो?" তুঁই কাসেম নানুতবিরে চিনো না? হ্যাঁ, কি হইবো? ওই আবু বকর সিদ্দিক যেইল্লা বাইজ্জিল, ইবাও তো এইল্লা বাজি গিয়ে। যদি হয় দে আঁই এরে, অ, ধরো, আতহাড়া লাগাই লই যাইবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা হইবো। নবীর আশেক হনোদিন মিছা হতা ন হয়। ঠিক এই পরিস্থিতির মধ্যে কাসেম নানুতবি রহমতুল্লাহি আলাইহি এমন এক কৌশলগত জবাব দিয়ে দে, ফুলিশও বুঝ ফাই গিয়ে, কাসেম নানুতবিও গেরেফতার ন অয়। যিয়ত আছিল কাসেম নানুতবি, ইয়ত্তু বলে তিন চাইর কদম ফিছে আইয়েরে ফুলিশরে হদ্দে, "कासिम नानुतवी जिसको आप तलाश कर रहे हैं, वो तो कुछ देर पहले यहाँ था।" যিবারে তোয়র ইবা কিছুক্ষণ আগে ইয়ত আছিল ইয়া। ওইবা ফইলা যিয়ত থিয়াইল ইয়ত ইক্কা ইশারা গরেদ্দে। ইতারা মনে গইজ্জে দে কিছুক্ষণ মানে হমত 20 মিনিট, 15 মিনিট অইত্তারে। আঁরা আইয়িদ্দে ইয়ান দেইক্কি দে কেন হবর ফাইয়েরে, বার মিক্কা দেগি গিয়ে দে ফানলার। আর কাসেম নানুতবিয়ে হদ্দে কিছুক্ষণ আগে ইয়ত আছিলাম দে ইবা, আঁই না চাইর কদম ফিছে আইস্যি দে না। উশিল মারি মারি উম দেগি গিয়ে, কাসেম নানুতবি দেওবন্দ মাদ্রাসার মসইদত ঢুইক্কে। সুবহানাল্লাহ। কাসেমে সানি থা অর জিল্লে ওলিউল্লাহ থা। কাসেমে সানি থা অর জিল্লে ওলিউল্লাহ থা, وہ خدا کے سرزمیں میں حجتِ اسلام تھا۔ وہ خدا کے سرزمیں میں حجتِ اسلام تھا۔ ان میں ہو قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ আল্লার নবীর আশেক অলে মিছা হতা হয় না? মিছা হতা ন হয়। তবে মিছা হতা হয় দে ইবা চালাক দে ন, চালাক হন ন। আল্লার রসুলে হদ্দে, "الكيس من دان نفسه وعمل لما بعد الموت।" চালাক অইয়ে দে ওই ব্যক্তি যিবা মন মতো ন চলে, মৃত্যুর ফরল্লাই তৈয়ার গরে। মৃত্যুর ফরর ইয়ানর ডর মাথাত আছে। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চোক্কুন বন্ধ গরি ফত্তিন 2 মিনিট মুরাকাবা গরিবা। ঘুম যাইবার আগদি গরি চোক্কুন হাডিয়েরে নিজত্তুন নিজে প্রশ্ন গরিবা, কল্পনা গরিবা। ও আব্দুল্লাহ আব্দুর রহমান, আজিয়া তোঁয়ার ভিতর জান আছে দে বেগ্গুনে তোঁয়ারে সালাম দের, কেন আছো ফুসার লর, মুসাফাহা গরের, চা হাবার, ফান হাবার। তুঁই মনে গরো, আজিয়ার রাতিয়া তোঁয়ার জীবন শেষ, তোঁয়ার রুহ বাইর গরি লই গিয়ই, মানুষ বেগ্গুনত্তুন জানাজানি অইয়ে, মোবাইল ফাডাই ফেলার, আত্মার মাগফিরাত কামনা গরের, দলীয় কর্মী অল আইয়েরে বিভিন্ন প্রকারর ব্যানার টানের, আত্মীয় স্বজন অলর হাছে মোবাইল যার। সকালবেলা উডিয়েরে চার দোয়ানর মইধ্যে শুধু এক হাজার তোঁয়ার হতা চলের দে, বেচারা বেশি ভালা আছিল, হারাফ আছিল, ইয়ান গরি যাইত ন ফারে, ইয়ান গরি গেইয়ে, ইন তিন চলের। কিছুক্ষণ ফরে দেহা যাইবো দে, না, না, যেই ঘর তুঁই বাইন্দো, যেই ঘরর জাগা তুঁই জুরাইয়ো, যেই ঘরর সমস্ত ফার্নিচার তুঁই জুরাইয়ো, ঘর ইয়ানত্তুন তোঁয়ার দুশমনে নয়, নিজর ফোয়ায় তোঁয়ারে আস্তে আস্তে বাইর গরের। শুধু বাইর গরের দে নয়, বাইর গরিয়েরে আবার গোসল দিয়ার, গোসল তুসল শেষ গরিয়েরে আবার দেহা যার দে মসজিদর ফাশে লটকাই রাইক্যে দে এক্কান গাড়ি, যিয়ানর প্যাসেঞ্জার অন ছাড়া হনো কিয়াত্তুন উফায় নাই। এই গাড়ি ইয়ান দেহা যার দে হাঁদত গরি তোঁয়ারে ঘরত লইয়া গিয়ই, এডে তুলি শুধুমাত্র তিন্নান সাদা হঅর, ইন দিয়েরে অনরে বেড়াই ফেলার, ইন the অনরে চারি কিনাদ্দি ভালোভাবে বেড়াইয়েরে এবার হাঁদত গরি লই যারগই। ফোয়ায় হঅদ্দে আঁর হাঁদানিয়ে আঁই ভারী, ঝিয়ে হঅদ্দে আঁর হাঁদানিয়ে আঁই ভারী, নাতিয়ে হঅদ্দে আঁই দাদা হারাই দে আঁত্তুন হষ্ট লাগের, ফোয়ায় হঅদ্দে বাফ হারাই দে হষ্ট লাগের, বউয়ে হঅদ্দে শাশুর হারাই দে হষ্ট লাগের। সমস্ত বন্ধু বান্ধব বেগ্গুনর চোগর ফানি। কিন্তু যত কান্নাকাটি গরিবো গরক, আজ ফইয্যন্ত দুনিয়ার এই বুকত হনিকায় তাইত ন ফারে। কুল্লু মান আলাইহা ফান। কুল্লু মান আলাইহা ফান। ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাযযিবান। প্রত্যেক দিন রাতিয়া ঘুম যাইবার আগে ইন এক্কা কল্পনা গরো। ইবারে হয় দে মুরাকাবা। ইবারে হয় দে কি? মানে কি? মরিবার আগে মরি যন গই এরি। এনে চোক্কুন হাডিয়েরে কল্পনা গরি চঅ চাই। এহন জান আছে দে। ও স্যার, সালাম আলাইকুম। টিঁয়া আছে দে। গম আছন? ই বেগ্গিন, এডে জান আছে অথবা টিঁয়া আছে ইয়ানর লাই। এনে এহন মইল্লে, অনর কি হালত অইবো, আঁর কি হালত অইবো? এনে মনে গরদ্দে নাকি চারি মিক্কা বেগ্গুন আসসালামু আলাইকুম হুজুর এন হঅদ্দে বাঁচি যাইবা গই? কি অবস্থা অইবো? এই চিন্তান যদি মাথাত আইস্যে দে অয়, মসইত হাইল্লা যাইবো নাকি জিন্দেগি? ইয়াত আঁই দুঁরিদ্দে, মেম্বার কেন অইয়ুম, চেয়ারম্যান কেন অইয়ুম। চিন্তা ইয়ান আই গেলই, এইল্লা ক্ষমতা ইনরে ঠেঙর তলে দিয়েরে, কেনে আল্লারে রাজি গরিবো ইয়ানর ফিছে ফরিলে, হালা চুল সাদা অই ন যাইবো না? তামাম পৃথিবী অনরে ন ডরাইবো না? বাবুনগরর হারুন সাব হুজুর রহমতুল্লাহ আলাই, সমস্ত বাংলাদেশর মানুষ বেগ্গুন যেডে গেইয়ে এডে ভয় গরিয়ে নে ন গরে, ডরাইয়ে নে ন ডরাই হুজুররে? অন্তর্বর্তীকালীন সরকারর উপদেষ্টা আছিল দে নে, ফোঁয়ারে পুলিশ আছিল দে নে, র‍্যাব আছিল দে নে, এনগরি কে ডরাইয়ে? হারন কি? হঅদে ইবা দুনিয়ার ইনরে এনগরি ঠেঙর তলে দি। ইবা আল্লাহ বাদে হনিকিয়ারে ন ডরায়। এতল্লা তামাম পৃথিবী ইবারে ডরায়। তামাম পৃথিবী, ইয়ান উসুল। আঁর হতা নয়। হুজ্জতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো মানুষ যদি ডর যিয়ান আছে ইয়ানরে আল্লাহর লাই রিজার্ভ রাখিত ফারে, আল্লাহ বাদে পৃথিবীত আর কিয়ারে ন ডরায়, ইবাত্তুন দুনিয়াত আর হনিকিয়ারে ডরা ফইত্তো ন, তামাম দুনিয়ায় ইবারে ডরাইবো। তামাম পৃথিবী ইবারে ডরাইবো। চালাক অইবল্লাই দুইয়ান হাম। মান দানা নাফসাহু, মন মতো চলিত ফাইত্তান ন। ওয়া আমিলা লিমা বাদাল মাউত। মৃত্যুর ফরল্লা কিছু তৈয়ার গরি যা ফরিবো। এন উইতে দিলাম গা, যেক্কা যাবি যা। আঁর তো যা মনে হয় এন গইল্লাম, কিয়া কিছু হইলে? ও, হইদ্দে, আল্লাহ যেন গরে। হদ্দে ইতার নান বেকুব দুনিয়াত নাই। রসুলে হদ্দে, আঁই হইদ্দে ন। বেকুব ফারে হয়? والعاجز من أتبع نفسه هواها وتمنى على الله। আল্লাহর পয়গম্বরে বয়ান ফরমার, চালাক অইয়ে দে ওই মানুষ, যিবায় মন মতো ন চলে, মিত্যুর ফরল্লাই আমল গরে, কিন্তু ইবারে মাইনষে ফঅল ডাহে। ন? আইচ্ছা ধরন, ইবা বাংলাত হন মাস? ইবা তো ন দে। আশ্বিন মাস না হাতি মাস কি হইতে রে? আশ্বিন মাস। উগুর নুগুর শীত ফরে দে, ফুস মাইস্যার শীতত, শীতকালে যদি হনো উগ্গা মানুষ এই এলাকার, হনো উগ্গা মানুষ, ইবা যদি জোহরত্তুন 12টা বাজে, এইল্লা রুমাল লই, শাল হঅর লই, টর্চ লাইট লই, মাফলার লই, সুইটার লই, ইন্দি রাস্তা দি আঁডে, মাইনষে ইবারে ফঅল ন ডাইবো? ন ডাইবো? কি হইবো দে? এই, তুই হঁত্তে অইতে ফঅল অইয়স দে? কেন ফঅল কেলে ডাহিলি? হিসাব। শীতকাইল্লা রইদ উডে, এন তেজ রইদ, এন গরম ফরেদ্দে, এ টাইমর মইধ্যে তুই শীত হঅর লই, মাফলার লই, সুইটার লই, জামফার লই, হডে যর গো? বাত্তি এদ্দে লই, এডে তত্তু সূর্যর ফঅরে ন কুলাদ্দে না? তুই ফঅল ন, হন ফঅল? ফুঁয়ারে আরজন দেহা যাদ্দে, শুধু ফেরফেরি ফাতল উগ্গুয়া গঞ্জি গাত দি, আর কিছু নাই। উগ্গুয়া ফ্যান্ট, উগ্গুয়া গঞ্জি, আর কিছু নাই। ইতেও যার। এই চা চাইবো? মানুষ আসলে চালাক দে উনিয়া। এই বুড়া উন ন, কিচ্ছু ন জানে দে। বেকুব, বুড়া মানি হদ্দে বেকুব। দুনিয়া এন হইবো। কিন্তু ইতারা জাগা যিয়ানত গেইয়ে, এত্তুন রাতিয়া আই ন ফারে, আলি হদম। এডে রাতিয়া থাআ ফরিবো, শীত ফরেদ্দে উগুর নুগুর। ইয়া 12টা বাজে হাজত ন আইয়ের, লেট, শাল হঅর, সুইটার, মোজা, হানটুপি, ইন এডে 12টা বাজে ন লাগের, কিন্তু লাগিবো দে হডে? রাইতর 12টা বাজে, ওই যাইবো দে জাগা ইয়ানত, ইন দিনর 12টা অইতে যাইবার সতি লই ন গেলে, এডে হডে ফাইবা? তাইলে এত্তুন লই যাদ্দে ইবারে দুনিয়ায় বেকুব হইলে আসলত ইবা চালাক। অডে যেঁত্তে গেইয়ে, ওই সাফ ইতে হাফের। ফেরফেরি ফাতল উগ্গুয়া গঞ্জি। জেঁডা কেন গরি আস্তে গরি নেলাইয়েরে ফইলা সুইটার গাত দিয়ে। ইয়ার মধ্যে শাল চাপাইয়ে, ইয়ার মধ্যে হানটুপি, আবার মাফলার। এনে বই বইয়েরে সুঁডা টানেদ্দে, আরো গরম। ইতে হদ্দে, জেঁডা, আঁরে এক্কান মাফলার দে। না, না, তুই এই বিষয়ে আঁরে বেকুব ডাইক্কস না নি? আঁই কেল্লা আনির? বাহা শীতে মরে দে, মর। দুনিয়ায় হইবো দে, এই, কলেজত ফরস দে, তুই উগ্গুয়া মাস্টর, এক গাল দাড়ি কেল্লা রাইক্কস? বুড়া অই গেইয়স গই না? বেকুব হডিয়া। হইবো, না, না। ই দাড়ি রাইক্কে দে না। ইন তো মারহা লাগাই দে। تیرے محبوب کی یا رب شباہت لے کے آیا ہوں۔ تیرے محبوب کی یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت لے کے آیا ہوں، محبت لے کے آیا ہوں۔ محبت لے کے آیا ہوں، محبت لے کے آیا ہوں۔ দুনিয়ায় হইবো দে, এত সঅরে কিয়ল্লা নোয়াজ ধরি গেছস, তোর বাফে নোয়াজ ফরে না, তুই কিয়া ফরস? তুই ফঅল না? এন হইবো। ইতে হদ্দে নয়, নয়। আঁই নোয়াজ কিয়ল্লা ফরির হইত্তারস নি? إذا وضع الميت في قبره جاء القرآن عند رأسه والصلاة عن يمينه والصيام عن شماله وسائر الحسنات عند رجليه। আঁই কবরর সামান তৈয়ার গরি দে। কিয়া? তুই কেনগরি কোরআনর তেলাওয়াত গরর? হদ্দে কবরর মইধ্যে যাইয়েরে মাথার ইন্দি আয় ফাআরা দিবল্লাই, নমাজ কা ফরর, ডেন ডাহদি ফাআরা দিবল্লাই, রুজা কা তাহর, বাম ডাহদি ফাআরা দিবল্লাই, দান সদকা কা গরর, ঠেঙর ইন্দি ফাআরা দিবল্লাই, আঁই ফাআরাদার তৈয়ার গরি দে। এন হইবো। চালাক ইবা। তো বেকুব হন? والعاجز من أتبع نفسه هواها وتمنى على الله। বেকুফ অইয়্যে দে ওই মানুষ যিবা মন মতো চলে। যেন মনে হেন গরে দে, কিয়ে কিছু হইলে ন উদ্দা মানে দে। এই, বেশ নামাজি। ইবা জোয়ান অলর যুগ, বুইজ্জন না? তারা বুড়া অল এব্বে নামাজি। তারা আছিল দে বাংলাদেশ। ইয়ার ফরে গেইয়্যে দে আধুনিক। ইয়ার ফরে ডিজিটাল। ইয়ার ফরে স্টেজ টেজ ভাঙিয়েরে স্মার্ট। ইন এহন তোঁয়ারার যুগ না, আঁরার জোয়ান অলর যুগ। আঁরার জোয়ান অলর এক জাগার মইধ্যে বলে, বিয়া এক্কানর মইধ্যে জোয়ান অলে সিদ্ধান্ত লইয়্যে দে হনো বুড়ারে ন লই যাইয়ুম। কিয়া? আঁরা এক্কা গান টান গরি দিন, হদ্দে বুড়া উনে মানা গরে। কি চিনে দে? উগ্গা ফেসবুকর আইডি নাই, ইউটিউব ন চিনে। এক আছে শুধু মসইত, মসইত, মসইত। ইনকে এবারর বিয়াত হদ্দে উগ্গা বুড়ারে ন লই যাবি। তো বউ ইবা কি মাইয়াফোয়ার বাফে কি এনে জোয়ান অলর আতত গছাই দিবো নাকি? মুরব্বি হনুকিয়ারে ন তোয়াইবো না? ইতারা মুরব্বি হনুকিয়ারে ছাড়া ঠেট্টারত গরি নাচি নাচি, গান গাই গাই, বেগ্গুন বিয়াত গেইয়্যে ক্লাবত। মাইয়াফোয়ার বাফ অইয়্যে দে বেশি চালাক। ইবা হদ্দে কিরে, এডে হনো মুরব্বি কিয়ারে কেন দে, বেগ্গুন জোয়ান ফোয়া। 18-19 বছরিয়া ফোয়া। আর ফেন্ট ফিন্দে দে আঁডুর উঅদ্দি, আরো ফাডা। এন জাতি দে আঁরা। ফাডা ফেন্ট। ইবা বলে ফ্যাশন। ফাডা ফেন্টর ফ্যাশন হঁত্তে বারি হইতারা নি? আঁর ধারণা মতো হনো উগ্গা ফোয়ারে বাফে ফেন্ট কিনি দিয়্যে, মুহূর্তর ভিতর অল্ফ দিনত ইবা ফাড়ি ফেলাইয়্যে। তো বাফে ফোয়ারে যে হদ্দে, "আবা, আঁর উগ্গা ফেন্ট, তোরে উডা লুয়া দি ফেন্ট দিয়া ফরিবো না? এদিন না ফেন্ট কিনি দিতে, ফাড়ি খাই ফেলাইয়্যস। আর ন দিম।" হদ্দে আর ন দিলে ইবা ফিন্দিয়েরে আঁই ইতার নাজিরাত যাইয়ুম, যাগই। ইতে গুস্সা গরি ফাডা ফেন্ট ইবা ফিন্দি নাজিরাত গেইয়্যে আর আরেকজনে দেইক্যে আর হদ্দে ইতার ফেন্ট কা ফাডা? আরেকজনে হদ্দে ইবা হনো ফ্যাশন নি? হদ্দে ফ্যাশন, হদ্দে তইলে আঁরগো ফাড়ি দি। ইতার গম্ম ফাড়ি দি। হ্যাঁ, দুইজন যেত্তে ইন্দে আরেকজন যার ফেন্ট ফিন্দে, ইতে হদ্দে ইতারা দুনোজনরগো যেত্তে ফাডা, আঁরগো কা গম দে, আঁর ইবা ফাডা। ইতে হইতে ফাড়ি দি। এইল্লা ফাইট্টে ফাইট্টে, ইয়া ফাডা ফেন্ট ইবা বেচে দে 2000, গম্ম 200 টিঁয়া ন মুলায়। হায়রে। বেগ্গুন ফোয়া এইল্লা। ফেন্ট ফিন্দে দে ফাডা, আবার বেগ্গুন ফেডত দে ফিট এব্বে লাগি গিয়্যই। দেহা যাদ্দে চাইরগা ফোয়া 15 দিন মান ভাত ন হায়। চোখ টোখ গইল্যই। বেগ্গুন এডে যাইয়েরে নাচের। মাইয়াফোয়ার বাফে হদ্দে আইস্যে তারা বউল্লা আইস্যে যে না হদ্দে, তো মুরব্বি হো। কিত্তে হদ্দে মুরব্বি? হনো বুড়া বুড়ি এডে আঁরা আইনতাম ন। আর ঠিক আছে, ভাত রেডি, বেগ্গুনর আতর মইধ্যে, ইয়ত্তু এদ্দুর ফইয্যন্ত, ইন্দি এক্কান, ইন্দি এক্কান, দুইয়ান হাইম বাঁধি দি উজু। মানে আত ইয়ান ইক্কা বডি ন ফারে ফান। হাইম বাঁধি দি, ইন শাস্তি দেদ্দে, মুরব্বি ন আনে দে, বুড়া বুড়ি ন আনে দে, ইয়ান শাস্তি দেদ্দে। হদ্দে এদ্দুরত, এদ্দুরত কি গর? ভাত হা। এদ্দুরত ভাত হা। হাইত ফাইল্লে বউ লই যাইত ফারিবি, হাই ন ফাইল্লে শুধু বউ ন ফাবি দে না, ফিডও দিয়ুম দে। এহন ফোয়া চেতারা তো, ইতারার তো এদ্দুর গিয়ান নাই, বুদ্ধি নাই। ইতারা বউত চেষ্টা গরি চার। আত ইক্কা আইনতো চাইলে সিনো ইক্কা যারগই, গালো ইক্কা ন যারগই, ভাত হাই ন ফারের। হদ্দে এহন কেন অইবো, উগ্গা বুড়া বুড়িও ন আনিলাম। ইয়া তো ভাত হাই ন ফাইল্লে, এনে তো ভুকে মরির, বউও ন ফাইয়্যুম, আবার মারিবো বুলি হদ্দে বেশি, কেন গরিবি? একজনে হদ্দে দুঁরি কিয়ে ন দেহে ফান, আঁর দাদার এডে যা। ও বুড়া মানুষ উগ্গা বই থাইক্যে দে ইবার এডে আইস্যি। হুজুর আরে মতন যা। আইয়েরে হদ্দে, আঁরা তো বিফদত ফরগি। কেন? আঁরা হদ্দে বউর লাগি যে খেলাবো, ইতারা গুষ্টি গুড়ি আঁরার আতর মইধ্যে এইল্লা ছঅলর খুঁড়া মারি ফান হাইম মারি দিয়্যে। এহন ভাত বলে হাই ন ফাইল্লে বউও ন দিবো, মারিবো দে। এহন কেন গরি আঁরা ঠার ন ফাইদ্দে। বিষ মরুক। আঁরারে ন লই যাইয়্যে নাচিবল্লাই, গান গাইবল্লাই, ফিডও হাগই, বউও ন ফাবি যা। হদ্দে এডে আইয়েরে ফয়োজনে ঝাঁডা দি বের গেইস নি হদ্দে যা। এহন এক্কা বিফদত্তু উদ্ধার গর। তো মুরব্বি মানুষ, দিল নরম, হদ্দে আইচ্ছা ঠিক আছে, যা। তো তোরারে কেন গরি? হদ্দে আত এক্কান বাঁধি দিয়্যে দে, ভাত হাইতে হদ্দে। যিন্দিন দি ভাত শেষ গরা ফরত্তো, হদ্দে, তো অসুবিধা কি? তোরারে টেবিল ন দে না? হদ্দে দিয়্যে তো। তো টেবিলর সামনে ভাত রাহি, সাম্মা সাম্মি দুইজন বই, তুই আতর গরাস মারি ইক্কা আনি ন ফারর দে না? ইক্কা তো যার, ইতে তোরে হাবাই দিবো, তুই ইতারে হাবাই দিবি। ভাত শেষ অই যার কেনে? বউ লইয়েরে আই যাবি গই। উফ, হদ্দে ইয়ান মাথাত ন আইয়্যে দিয়া। তোর তো মাথা আছে না? তোর মাথা তো ইহুদি খ্রিস্টানে ইউটিউবত তো ফেসবুকর মইধ্যে মাথা ইবা নষ্ট গরি দিয়্যে। তোর মাথা হডে থাইবো? দুনিয়ার ক্ষেত্রো, দ্বীনর ক্ষেত্রো, হনো একজন মুশির, পরামর্শদাতা, হনো উগ্গুয়া মুরব্বি, হনো উগ্গুয়া এইল্যা মানুষরে নিজে সব সময় ফরামর্শল্লা রাহন, অনেক বড় বড় বিফদত্তুন অনে বাঁচাইত ফারিবো। বেকুব হারে হয় দে, হয় দে যিবা মন মতো চলে। আবার কে কিছু হইলে আল্লার উঅর আশা গরি বই থাই। অনে চাইয়ন না, মানুষ উগ্গুয়া নোয়াজও ন ফরে, রোজা, রমজানর রোজাও ন থাহে, সুদর হাতাত অইতে এক নম্বর, ঘুষর হাতাত এক নম্বর, মসইদত ফইলা হাতারত, ওয়াজত ফইলা হাতারত, দুর্গা পূজাত ফইলা হাতারত। ইটা তো বুঝা লাইলে কিরে তুই আগে আগে তা হচ্ছে ঘটনা কি? দুনু মিক্কা কা যস? হ, দুনু মিক্কা যাই দে, লাইন দুনুয়া ঠিক রাখি দে, যিবা ঠিক এরি। ইতে এডে আইলে আল্লাহ আল্লাহ গরে, আবার অডে গেলে রাম রাম গরে, কিরে এনকা গইল্লি? হদে এডে আইস্যি দে আল্লাহ এক্কা গরি রাজি থাইবল্লাই, অডে গেইয়ি দে শতান গুস্সা অই যার গই দে এতল্লাই। حافظان گر وصل خواهی صلح کن با خاص و عام، با مسلمان الله الله، با برهمن رام رام، با مسلمان الله الله، با برهمن رام رام. এডে আইলে হয় দে আল্লাহ, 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 অডে যাইয়েরে হয় দে রাম, রাম, রাম। দুনু মিক্কা, হারন কি? লাইন তুয়াই ন ফাদ্দে। ইতারে কে কিছু হইলে? তুই এনকা গরস? হ্যাঁ, হইলে? আল্লাহ মারিবো দে ন, হইলে? ইতে কি হয়, উগ্গুয়া নিয়াস ফেলাইয়েরে, ও, নাতি এক্কা দোয়া গরিস, আল্লাহ যেন গরে এরি। চলেদ্দে মন মতো, আশা গরেদ্দে হার উঅর? ইবা বেকুব। চলেদ্দে মন মতো নয়, মন মতো ন চলের, পরকালল্লা আমল গরের, ইবা পৃথিবীর শ্রেষ্ঠ চালাক মানুষ। পৃথিবীর শ্রেষ্ঠ চালাক মানুষ। এতল্লা পরকালর বিশ্বাস, কিয়ামতর বিশ্বাস ইয়ান থাআ ফরিবো। অজর সুরা নাম দি কিয়ামতর আলোচনা গরি গিয়ে দে কিয়ল্লাই? আল্লাহ ইয়ান হর। يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. ও দুনিয়ার মানুষ অল, কিয়ামতর লাই উদ্দা অজর লাই গভীর উগ্গুয়া সম্পর্ক আছে দে। আঁই অজর সুরাত ফইলা কিয়র হতা হই দে? কিয়ামত। কেন সম্পর্ক আছে দে? কিয়ামত মানে কি? কিয়ামত হঁত্তে অইয়ে দে? যিবা যেঁত্তে মরে এঁত্তে ইবাল্লা কিয়ামত। من مات فقد قامت قيامته. অনে আজিয়া মরিগন, অনল্লা আজিয়া কিয়ামত। কিয়ামত। তো মঅতল্লা উদ্দা অজল্লা সম্পর্ক আছে। কেনে আছে? চাইয়ন না, হনো জাগার মইধ্যে যদি হনো উগ্গুয়া ঘনিষ্ঠ মানুষ মঅতর বিছানাত ফরি থাইক্কে, অসুখ বেশ অইয়ে, আত্মীয় স্বজন অলে ইবারে চাইতে যায় দে না? ন যায়? আচ্ছা, আত্মীয় স্বজন অসুস্থ অইলে, হনো মুসলমান অসুস্থ অইলে চাইতে যন, ইয়ান রসুলর সুন্নতর ভিতর আছে না? আচ্ছা, যিয়ান রসুলর সুন্নত অইবো, ইয়ান সহজ অইবো না কঠিন অইবো? সহজ ন অইবো? তো এডে আপেল উদ্দা মুসাম্বি কা গালাই দি আঁই? ওডা তোঁয়ার ভাই উগ্গুয়া অসুখ দে, এক্কা চাইতে ন যাইবা? যাইয়ুম, যাইয়ুম। দুয়া টিঁয়া ন ফাইদ্দে। চাইতে গেলে টিঁয়া লাগে নে? আর দুয়া কিছু লই যা ন ফাইদ্দে, মাইনষে কি হইবো? তুই মাইনষর হতাল্লা যর দে নাকি? রসুলর সুন্নত দে ন যর? ইয়ান এক্কান মরা সুন্নত। ইয়ান জিয়াতা গরো। হনো উগ্গুয়া মানুষ অসুস্থ অইয়ে, ইবারে চাইতে যাইবা। ইয়ান আঁরার দেশর মইধ্যে ডঁর মানুষ, নেতা, কেতা, ইয়ান অসুস্থ অইলে, এডে দলে দলে যায়। যাইয়েরে এক্কান এক্কান ছবি মারে। প্রিয় লিডার অসুস্থ। মারিয়েরে। আর ইতার ঘরর ঢাহা দি ইতার চাচা, ইতার বাপ ছোঁড়ো থাইতে মারা গিয়ে, ইতার কুলো ফিডে হাঁদত তুলিয়েরে লালন ফালন গরি গিয়ে দে। ইতার চাচা ইবা হাসপাতালত ফরি থাইক্কে দে 21 দিন, ইতে হবর উদ্দা ন লয়। ইতে আছে লিডার লই। তোঁয়ার লিডারে কি দিবো দে? বিফদত ফেলাই নিজে দে যাইবো দে। তোঁয়ারে এডে ফিডার মুখত ফেলাই দিবো দে। হনো উগ্গুয়া মানুষ অসুস্থ অইয়ে, ইবারে চাইতে যন, ইয়ান মুসলমানর হক। ইবারে চাইতে গেলে কেনগরি চাইতে যাইবান, কি গরিবান, কি হইবান, ইন বেগ্গিন পূর্ণাঙ্গভাবে আল্লার নবীয়ে শিক্ষা দিয়ে নে ন দে? আঁরার দেশর মইধ্যে এক্কান বদ অভ্যাস আছে দে, হনো উগ্গুয়া মানুষ অসুস্থ অইলে ইবারে চাইতে গেলে ইবার জ্বালা আরো বাড়াই দে। ইতে চাইতে যাদ্দে ন, রোগ বাড়াই দিতে যাদ্দে। কেন? ধরন উগ্গুয়া মানুষ অসুস্থ অইয়ে, ইবারে চাইতে গিয়ে, চাইতে যাইয়েরে চাইয়েরে কি হয়? আদ্দা আর ন অইবো। যাই, শেষ। আঁর ভাই হুতাল হডে? আয়, আয়। কি হাবাবি, হাবাবিলে? হিন আর ন বাঁচিবো। হয় নে ন হয়? ফরিষ্কার ইসলামর মইধ্যে নিষেধ। হইতে নন। দেহন অনে, এই রোগ অইলে মানুষ ন বাঁচে, মরি যাইবো, ইয়ান অনে জানন। এর ফরও অনত্তু হোয়া ফরিবো দে কি? চাইয়েরে যদি অনে এন হন, ন অইবো। ইতে আগে অসুস্থ আছিল দে 12 আনা, ইয়া অসুস্থ অই গিয়ে দে 16 আনা। রুগীর ক্ষেত্রে ওষুধে হাম গরে দে 8 আনা, আর 8 আনা হাম গরিবো দে সাহসে। মনোবল হয় বারে। ইন্ডিয়াত হন আঁরার দেশত তো চিকিৎসা ভালা দে ন। আঁরার মুসলমান ডাক্তার অলে নবীর আদর্শত্তুন দূরে গেইয়্যে নি, হিন্দু অলত্তুন, বিভিন্ন বাজে ডাক্তার অলত্তুন আদর্শ ইয়ান ইতারা ফালন গরে দে। ইন আঁরার নবীর বৈশিষ্ট্য। কিয়া জানন নাকি? এডে যদি বিরাটর মইধ্যে হনিক্কা কি গরি ডাক্তারর এডে গেইয়্যে হাসপাতালত, চাইয়েরে হদ্দে, "ও মারে, এতন কে এডে? চিটাং মেডিকেল লই যা।" এডে লই গেইয়্যে। "ও মারে, এতন কে এডে? ঢাহা লই যা।" ইতে চাইয়েরে হদ্দে, "এডে নাই, ইন্ডিয়া লই যা।" ইন্ডিয়া লই গেইয়্যে, ইতে রিপোর্ট টিপোর্ট ইন চাইয়েরে মানুষ ইবারে হদ্দে, "তোঁয়ারে এডে হনে ফাটাইয়্যে দে?" কেন হনে ফাটাইয়্যে দে? বিরাটত্তুন নাজিরা, নাজিরাটত্তুন চিটাং, এত্তুন ঢাহা, এত্তুন এডে। হদ্দে তোঁয়াত্তুন এডে আইয়েরে চিকিৎসা গরা ফরিবো দে এদিন রোগ নাই এদ্দো। তুই তো স্বয়ংসম্পূর্ণ উগ্গুয়া সুস্থ মানুষ। তুই লরি সরি বইস্যে তো। তোর, আঁই গম, কেন গম মানে? হদ্দে আঁত্তু ক্যান্সার হদ্দে, হনো সার নয়। কি ক্যান্সার? এই ইতে আগে 12 আনা অসুস্থ আছিল দে, মনোবল ইয়ানে আরো 4 আনা সুস্থ অই গিয়্যই। মনোবল ইয়ানে ওষুধ বেশি হাম গরিবো দে, ওষুধ মানে হদিন অ্যাসিড, ইন এক্কান গমল্লা হাইলে ইয়ান আরেক্কান সৃষ্টি গরি দে। ইন তারফরে সুন্নত হিসাবে হঅন এরি। আর এহন তো বেগ্গিন সিন্ডিকেট, ডাক্তার ওষুধ লেইবো দে হন্না কোম্পানি যিবাত্তু টিঁয়া ফায়। ন দেহ ডাক্তারর চেম্বারর সামনেদি স্যুট ফিঁদি ফিঁদিয়েরে হালা ধলা আইল্যা মানুষ হদুন বই থাহে দে মোবাইল লই, ওই নেলি বসে যিয়ান সিলিপ আছে ইয়ান ছবি মারে দে। মানে তুঁই ডাক্তারল্লা আঁরাল্লা চুক্তি অইয়্যে, আঁরার কোম্পানির ওষুধ ইবা তুঁই মাইনষরে দিবা। ইবা হাই মরি যগ্গই, আঁরার ইবা দিবি দে। কিয়া তোরে টিঁয়া দিদ্দে? এতল্লা নির্ভর ওষুধ নয়, ডাক্তার নয়, নির্ভর হার? আল্লাহ। তো হনো উগ্গুয়া মানুষ যেত্তে অসুস্থ অই যাগই, ইবারে চাইতে গেলে কেন গরিবা? রসুলে কি কয়? قال رسول الله صلى الله عليه وسلم: إذا دخلتم على المريض فنفسوا له في أجله، فإن ذلك لا يرد شيئا إلا بطيب نفس. আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁই যেত্তে হনো উগ্গুয়া অসুস্থ মানুষ চাইতে যাইবা, ইবাত্তুন মৃত্যুর ডরগান দূর গরি দো। চাইয়েরে, কিরম? তুই এনকে নৈরাশ্য অই গেছিস গই? সাধারণ ব্যাপার। এই আঁর চোগর সামনে ওডা হাজার হাজার মানুষ গম অই গিয়ে। ইনশাআল্লাহ গম অই যাবি গই। لا بأس طهور إن شاء الله। আল্লাহ সুস্থ গরি দিবো। ইন অসুবিধা ন অইবো। সুস্থ অই যাবি গই। এন হইলে ইবাত্তু এক্কান মনোবল। তো হদ্দে এন হইলে ইবার হায়াত বাড়িবো দে না? তুই কিয়ল্লা হইতে হইতে রসুলে? হদ্দে ইয়ান হঅনর দ্বারা ইবার অন্তরগান শান্তি অইবো, ইবাত্তু এক্কান সাহস থাইবো, এই সাহসিকতা ইয়ানর উঅর ভিত্তি গরিয়েরে মারা যাইবার সতি হমার মুখদি কলমা অইলেও বাইর অইবো। ডরাইয়েরে ভুতর নান অইতে আইলে তো কলমা হত্ত ফরিবো। তুই তো এনে এক তো অসুস্থ দে ডরাই গিয়ে, আঁই যাইয়েরে আরো ডর ইয়ান বাড়াই দি। ন বাঁচিবি। এন হইয়েরে ইতে আরো ডরাই গিয়ে, তুই কলমা হত্ত ফরিবো। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, অসুস্থ অইলে যে মানুষ চাইতো যায়, চাইতো গেলে যাইয়েরে এডে সেলফি মারি ইক্কা গরি নাই ন যাইয়ো গই, সান্ত্বনা দিবে। হদ্দে মানুষ যেন মারা যাইবার আগদি অসুস্থ অইলে একজন আরেকজনরে চাইতো যায়, হজ গইত্তে যাইবার আগদি একজন আরেকজনরে চাইতো যায়। বিয়া হজ গইত্তে গেলে ফুয়ায় হয়, "আমা, আবাজিরে হইদ্দে, তোঁয়ারার বিয়াই বিয়াই দুনুয়া বলা হজত যার, এক্কা চাইলে ভালা ন অইতো?" বিদেশত যার, হায়াত মওতর রাস্তা, এইল্লা জানি ন যায়। হদ্দে ঠিক মৃত্যুর আগে যেন একজন আরেকজনরে চাইতো যায়, হজত যাইবার আগে একজন আরেকজনরে চাইতো যায়। আবার হজত যাইবার সতি একজন আরেকজনরে বাড়াই দে। হদ্দুর? এয়ারপোর্টে রে ওয়া, আর ভিতরে ঢুকতে দিবে নাকি অনরে? এডে বারাই দিবো দে হদ্দুর? এয়ারপোর্ট। মারা যনর ফরে বারাই দে দে হদ্দুর? হবর ফইয্যন্ত। এডে যেন হবরত ঢুকি ন ফারে, অডে এয়ারপোর্টত ঢুকি ন ফারে। আবার অডে এয়ারপোর্টত ঢুকিবার আগদি এহরাম যদি আগে বাঁধি ফেলাইলে, এত্তে ফুশাক অই যাগই দে সাদা নয় নে, এহরামর সাদা নয় নে? অডে মঅতর মইধ্যে কাফন ফরাইবো দে সাদা। আবার যেন দুনিয়ার হায়াত ইয়ান শেষ গরি, স্টেশন ইয়ান বাদে কবরর স্টেশনত গেলে ভাষা চেঞ্জ অই যাগই। এডে হইয়্যে দে কেন আছে, এডে যাইয়েরে ফুছার লইবো দে من ربك আরবিত। ইয়ো যেত্তে চিটাং এয়ারপোর্ট খরচ গরি জিদ্দা এয়ারপোর্টত গেইয়্যে, এডে আর এডে আর কি ন চলের, এডে হদ্দে كيف حالك, ভাষাও কি অই গিয়ে, চেঞ্জ অই গিয়ে। হদ্দে এই বিভিন্ন ক্ষেত্রে মঅতল্লা হজল্লাই সম্পর্ক আছে দে, আল্লায় হজর সুরা নাম দিয়েরে মৃত্যুর আলোচনা গরি গিয়ে, হজর সুরা নাম দঅনর ফরও কিয়ামতর আলোচনা গরি গিয়ে, মৃত্যুল্লাই কিয়ামতল্লাই যেভাবে সম্পর্ক আছে, হজল্লাই মৃত্যুল্লাই সম্পর্ক আছে দে, হজর সুরা শুরু দি আল্লাহ কিয়ামতর আলোচনা গরি গিয়ে। তো কিয়ামতর ভয়াবহ মানে হইল্যে অইবো দে, ইয়ান উগ্গুয়া দৃষ্টান্ত দের। হদ্দে يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها. কিয়ামতর ভয়াবহ পরিস্থিতি ইবা এমন কঠিন অইবো দে, تذهل كل مرضعة عما أرضعت. দুধ হাবইন্যা মাইয়াফুয়ায় নিজর দুধর ফুয়ার হতা ভুলি যাইবোই। وتضع كل ذات حمل حملها. গর্ভবতী মহিলার গর্ভপাত অই যাইবোই, গর্ভ খালাস অই যাইবোই। وترى الناس سكارى. দেহা যাইবো দে ময়দানে মাহশরর মইধ্যে মানুষ বেগ্গুন নেশাগ্রস্তর মতো মাথা ঘুরার। কিন্তু وما هم بسكارى, আসলত মইধ্যে হনকিয়ে নেশা গরিবো দে নয়, এইল্যা কিয়ল্লা লাগিবো দে, ولكن عذاب الله شديد. আল্লার ভয়াবহ আজাবর ইন দেইয়েরে সমস্ত মানুষ বেগ্গুন আতঙ্কিত অই যাইবোই। সেই কিয়ামতর ময়দানে মাহশর ইবা, কিয়ামত হদিন অইবো, হ বছর অইবো, হ মাস অইবো? কিয়ামত হদিন অইবো? দুনিয়ার মইধ্যে এক্কান বিচার যদি ইউনিয়ন ফরিষদত গেলে হদিন লাই সমাধান অইতে? কি এম্মা সওয়া? হরা বিচার অইলে বউত সময় চেয়ারম্যান হদুন আছে দে, বেগ্গুন ন, কি গরে দে? ইতারে ডাইবো, হদে ওডা তর নামে বিচার দিয়ে। কেন গরিবি গরিস, কেন গরিবি হঅ না। কিছু দিবি দে রে, কেন কা গরে? ইনা সামাইল্যে। ইতারে হইবো দে। ওডা ইতারে বিচার এক্কান দিয়ে যে ইয়ান গরা ন ফরিবো নে, হদ্দে, তই ইতারে ডাহা ফরিবো, সমাজর ফাটা ফরিবো, আর খরচ নাই নে, তুই কিছু দে। দুনো মিক্কা তো টিঁয়া হাইতে বই থাকি। ইতে হদ্দে, আঁর বিচার, ওডা, আইদ্দে শনিবার আইস। ইতারে হদ্দে তুই শনিবার হনিক্কা যাইস গি। ইতে শনিবার আইস্যে আর সমাজরে ফাটা, এই ইতারে ডাক। হদ্দে নাই বলে। আইস্যে আইদ্দে শনিবার। এইল্যা ঘুরত আছে, এক্কান বিচার বউত সময় আছে যে 3-4 বছর অই যায় গই, ইয়ানর আর সমাধান ন অয়। শেষমেশ মানুষ বিরক্ত অইয়েরে হদ্দে ওডা বাদ দে। তুই গরিয়েরে কি গইজ্জে, থাইতে গইজ্জে। হডে দে ইদ্দে গিয়ে, ঠার দে ন ফার। কে তুই ইদ্দে ন ফার দে। উস্তাদর মাইর ফুয়াইত্তে, খেয়াল রাখিও। শুধু সরকার ইবা বুলি নয়, যিবা আইবা আইয়ো, যিবাই সরকার গঠন গরিবা গরো, অন্যায়ভাবে যে হনো কিয়ার জুলুম, যেই দলে গরুক না কেন, শাস্তি দুনিয়াত দিয়েরে দেহাইবো দে এইল্যা। ইন ফতন ঘটাইয়ে they in শুধু আঁসিবল্লাই তো ঠাট্টা গরিবল্লাই ন, ইন আঁরার দে অনরে বড় ধরনর শিক্ষা দিয়ে দে আল্লায়। এত্তুন শিক্ষা অর্জন গর। অন্তর্বর্তীকালীন, অন্তর্বর্তীকালীন যিয়ান অইবো, এত্তুন শিক্ষা অর্জন গর। অন্যায়ভাবে সাধারণ মানুষর উঅর জুলুম আল্লাহ হনোদিন বরদাস্ত গইত্তো ন। ইয়ানর শিক্ষা অর্জন গর। দুনিয়াত এক্কান বিচার যদি এদ্দুর লাম্বা লাগে, তো সমস্ত সৃষ্টি জগৎ বেগ্গুনর বিচার গইত্তে হদিন লাইবো? কিয়ামত অইবো দে বলে শুধু একদিন। হদিন? একদিন। কিন্তু একদিন ইবা দুনিয়ার হিসাবে একদিন নয়। কিয়ামত অইবো দে একদিন, দিন ইবা লাম্বা অইবো দে হদ্দুর? تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة. কিয়ামত অইবো দে একদিন, কিন্তু দিন ইবা বলে লাম্বা অইবো দে 50,000 বছর। হদ্দে এদ্দুর লাম্বা মানি আল্লাহত্তুন হিসাব লইতে সময় বেশ লাইবো দে নে? হদ্দে না। إن الله سريع الحساب। এই আয়াতর তফসিরত বিশ্ববিখ্যাত মুফাসসির আল্লামা জালালউদ্দিন সুয়ুতি রহমতুল্লাহি আলাইহি তার লিখিত তফসিরর কিতাব তফসিরে জালালাইন শরীফত লেহেদ্দে, হদ্দে আল্লায় খুব দ্রুত বেগে মানুষর হিসাব নিকাশ শেষ গরি দিবো। হতক্ষণ সময় লাইবো? হদ্দে সমস্ত মখলুকাত, মানব দানব, মানুষ, জিন, গরু, ছঅল, বেগ্গিনর বিচার গইত্যে দুনিয়ার হিসাবে আধা দিন, এক মাদান যেতন সময়, শুধু এই সময় ইয়ানত আল্লাহ পাকে সমস্ত মখলুকাতর হিসাব শেষ গরি দিবো। সুবহানাল্লাহ। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ সেই কিয়ামতর ময়দানত আল্লাহর সামনে হিসাব দিয়া ফরিবো, জবাব দিয়া ফরিবো। যিবাত্তুন যত কিছু আল্লায় যারে যে হিসাবে দান গরিগে, ও আলেম অল, আল্লায় এলম দান গরিগে, এলম ইন মোতাবেক হদ্দুর আমল গরিগে, আল্লাহর হাঁছে জবাবদিহিতা আছে। ও ধন সম্পদর মালিক, আল্লায় ধন সম্পদ দান গরিগে, ইন কিভাবে অর্জন গরিগো, কিভাবে বিয়াই গরিগো, ইন কিভাবে তুঁই হামাইয়ো, কিভাবে খরচ গরিগো, ইন হিসাব আল্লাহর আদালতত দেয়া ফরিবো। ও ওয়ার্ডর মেম্বার সাব, আল্লায় তুঁয়ারে ওয়ার্ডর জিম্মাদার বানাইয়ে, তুঁই কিভাবে পরিচালনা গরিগো, আল্লাহর আদালতত জবাব দেয়া ফরিবো। ও ইউনিয়নর চেয়ারম্যান সাব, তুঁয়ারে ফুরা ইউনিয়নর দায়িত্ব দিয়া গিয়ে, তুঁয়ার জবাব আল্লাহর হাঁছে দেয়া ফরিবো। ও থানার এমপি সাব, ফুরা থানার জিম্মাদারির জবাব আল্লাহর হাঁছে দেয়া ফরিবো। ও বিভাগীয় মন্ত্রী, ফুরা বিভাগীয় জিম্মাদারির জবাব আল্লাহর হাঁছে দেয়া ফরিবো। ও ফুরা দেশর মন্ত্রী, ফুরা দেশর দায়িত্ব কিভাবে আদায় গরিগো, আল্লাহর আদালতর মইধ্যে পুঙ্খানুপুঙ্খানু বিচার অইবো। এক এক শব্দ ফরি ফরিয়েরে বিচার অইবো, প্রত্যেক্কা সেকেন্ডর বিচার অইবো, প্রত্যেক্কা নিঃশ্বাসর বিচার অইবো। এই ডর ইয়ান যিবার ভিতরে ঢুইক্কে, ইবার হালা চুল সাদা অই যারগই, হালা দাড়ি সাদা অই যারগই, ইবা রাতিয়া আর সারা রাইত ঘুমত থাই ন ফারে, ইবাত্তু যেত্তে ইন মনত ফরে, শেষ রাতিয়া ইবা উডিয়েরে আল্লাহর লাই যোগাযোগ গরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পরকালর জবাবদিহিতার ভয় ইয়ান আইয়ন ছাড়া মানুষ হনোদিন আল্লাহমুখী, আখেরাতমুখী অন সম্ভব ন। ইয়ান আ ফরিবো। ইয়ান যেত্তে আইবো, এতল্লা যে হনো হাম গরিবার আগদি ইতাত্তু চিন্তা লাইবো। ও মারে, আঁই ইতার হাঁইচ হাডিবার সতি এই যে ঢুকাই ফেলের, ইয়ান যদি আল্লায় ধরে কেন গরিগিয়ুম? এই ইতে ইয়ানত্তু বাঁচি। এই যে আঁই সুদত মানুষ অলরে চিবি ধরিয়েরে সুদ হাইর, আল্লায় যদি ধরে কেন গরিগিয়ুম? ইতে আস্তে আস্তে সুদ ছাড়ি। এই আল্লায় যদি ধরে কেন অইবো, ইয়ানরে হয় দে পরকালর জবাবদিহিতার ভয়। ইয়ান পৃথিবীর সেরা ওয়াজ। আল্লায় ধইল্লে কি কেন অইবো? আর আল্লায় যিবারে ধরিবো, ইবা বাঁচনর সম্ভাবনা আছে না? এতল্লাই আম্মাজান আয়েশা সিদ্দিকা ফরমাদ্দে, ইয়া রাসূলুল্লাহ, কিয়ামতর মাঢর মইধ্যে মানুষ অলে হিসাব লইবো দে, আল্লায় হিসাব লইবো দে। তই অনে যে দোয়া শিখাইয়ন, ও আল্লাহ, আঁরাত্তুন সহজ হিসাব ল। তো সহজ হিসাবত্তু কঠিন হিসাব কি? আল্লায় যদি হিসাব লয়, তো কিয়া বাঁচিবো না? তো সহজ হিসাব হইল্লা লইবো আবার? তো রসুলে ফরমাদ্দে, হদ্দে সহজ হিসাব মানি আমলনামা সামনে আনিবো, ন খুলিবো। এই অনেক সময় চেকপোস্টর মইধ্যে আঁরা বিভিন্ন মিক্কা যাই দে, এডে চেকপোস্টর মইধ্যে গাড়ি হদিনত্তুন একবারে লামাই ফেলে, লাম, এডে সেন্টল খুলের, ডাগ্গা খুলের, চাক্কা খুলের। তো এইল্লা হনো উগ্গা হুজুর বা এইল্লা আল্লাহওয়ালা মানুষ দেইক্কে, তো কেন গরে, "ও হুজুর, কোথায় থেকে আসছেন?" "মাহফিলে গেছি।" "ঠিক আছে, যান, যান। ঠিক আছে, যান, যান।" আর উগ্গা আইয়ের দে একবারে বাম্বু মিক্কা, চেহারা টেহারা হালা অই গিয়ই, চোখ মুখ লাল অই গিয়ই, হ্যাঁ? ইতারে দেইক্কের। হত্তু আইয়্যো দে? হদ্দে আঁই নানত গেইয়ি দে লাম। চাক্কা খুল, গাড়ির ডিগ্গি খুল, এই, এডে হিসাব দুই ডইল্যা ন অইয়া, হদ্দে সহজ হিসাব মানি রসুলে হদ্দে, وأما من أوتي كتابه بيمينه فسوف يحاسب حسابا يسيرا। আল্লাহ সহজ হিসাব গরিবো মানি আমলনামা সাম্মে আইবো। হ, আঁর বান্দা না? ঠিক আছে। ইবা সহজ হিসাব। আর যিবারে এন হইবো, হ্যাঁ, তুঁই নে? দুনিয়াত হইলা দে, তোঁয়ারে কিয়ে বাজাই ন ফারিবো? ক্ষমতা তোঁয়ার আতত, প্রশাসন তোঁয়ার আতত, দুর্নীতি দমন কমিশনর চেয়ারম্যান তুঁই, দুনিয়ার দুর্নীতি বেগ্গিন তুঁই ধইরগিয়ো, চাই তোঁয়ারগু আজিয়া খুলো চাই, এই যিবারে হইবো খুলো চাই, ইবা শেষ জাহান্নাম ছাড়া অয়। তো ইমানদারত্তুন আল্লাহ হিসাব লইবো দে বলে সহজ হিসাব। ইমানদার সাম্মে আইলে হইবো দে, হ, ইমানদার না? যাগই। ইবারে হদ্দে সহজ হিসাব। এতল্লা আল্লাহর হাঁছে দোয়া গরা ফরিবো দে সবসময়, اللهم حاسبنا حسابا يسيرا। ও আল্লাহ, আঁরারে সহজ হিসাব দান গরো। সহজ হিসাব মানি আমলনামা আল্লাহর সামনে যাইবো, ন খুলিবো। ও পুলিশে যেন ইশারা, হুজুর না, যঅ। হ্যাঁ, হয়, ইয়া আল্লাহ হইবো দে। আঁর বান্দা না, যঅ। হ্যাঁ। এইল্যা সহজ হিসাব কিয়ামতর ময়দানত অইবো দে। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين। দরুদ শরীফ ফরন, দোয়া অইবো। হক্কান এলান ফুনন। আঁই থাহি দে দোহাজারী হাফেজ মাহফুজ সাব হুজুর রহমতুল্লাহ আলাইহির মাদ্রাসাত। দোহাজারী মাদ্রাসার সভা অইয়্যে দে নভেম্বর মাসর 16 তারিখ শনিবার। নভেম্বর মাসর 16 তারিখ শনিবার দোহাজারী মাদ্রাসার সভা। নভেম্বর মাসর 7-8 জিরি মাদ্রাসার সভা। নভেম্বর মাসর 28-29 ফটিয়া মাদ্রাসার সভা। নভেম্বর মাসর 22 তারিখ হাটহাজারী মাদ্রাসার সভা। ডিসেম্বর মাসর 12-13 বাবুনগর মাদ্রাসার সভা। ইন বড় বড় যিন আছে ইন হইলাম দে, এডে আঁর বয়ানর আগদি এলান গরি গিয়ি। এডে ইন্দি রাঙ্গামাটিয়া তালিমুল ইসলামর সভা। এই যে যিন আতরাফত সভা আছে, সভা উপলক্ষে সশরীরে উপস্থিত অইয়েরে চাইতে যাইবেন। চাইয়েরে মাদ্রাসাত যদি হনো জরুরত থাকে দে, যে যেদ্দুর ফারন ফুরা গরিবেন। বিশেষ গরি বর্তমান দোহাজারী মাদ্রাসার মইধ্যে এই কিছুদিন আগে এক্কান ছাদ ঢালাই গরি গিয়ে দে 4000 স্কয়ার ফিট, প্রায় 20 লক্ষ টিঁয়া হরচ অইয়ে, 20 লক্ষ। এহন মাদ্রাসার মইধ্যে ডেইলি দুইয়ান দুইয়ান মেজ্জান, 544 জন ফোয়া হানা হায় এক হত্তত। এক হত্তর মইধ্যে 2 বস্তা, 2.5 বস্তা চইল লাগে। ফঅন একেবারে হালি গত বারর মইধ্যে, মাসর মইধ্যে উস্তাদ অলরে বেতনও দিন ন ফারে। তো অনরার হাঁছে আবেদন অইয়ে দে, নির্জনে আত তুলিবেন দে এত্তে, এক্কা গরি মাদ্রাসাল্লা দোয়া গরিবেন, যে যেভাবে ফারন সহযোগিতা গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها ويسرتها يا رب العالمين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা কিছু গুনাগার গোলাম, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাট্টেন্নি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। ইয়া আল্লাহ, হন অবস্থাত আছে ন জানি মৌলা। আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই মসজিদর পার্শ্ববর্তী কবরস্থানত এই এলাকার যেদুগ্গুন মুর্দা অল শুই থাইক্যে, আয় আল্লাহ, প্রত্যেকর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, বেয়ারাইম্যা অলরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। আয় আল্লাহ, এই এলাকার যেদুগ্গুন প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরে, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমন আল্লাহ। আয় আল্লাহ, বিদেশর জমিনত হালাল রুজির সন্ধানে গেইয়্যে, নিজর দেশ, বাড়ি, ঘর, মা বাপ বেগ্গুন ছাড়িয়েরে গেইয়্যে। আয় আল্লাহ, হালাল রুজি রোজগার গরি সহি সালামতে ফুনরায় স্বদেশত আগমন গরিবার তৌফিক দান ফরমন আল্লাহ। বিশেষ গরি এক্সিডেন্টর দুর্ঘটনার মুসিবতত্তুন হেফাজত ফরমন আল্লাহ। ইয়া আল্লাহ, আজিয়ার এই মাহফিল ফুরা এলাকাবাসীর হেদায়ত এবং নেজাতর জরিয়া বানাই দন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনর অন্তরর মইধ্যে পরকালর জবাবদিহিতার ভয় অন্তরত সৃষ্টি গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাট্টেন্নি, আয় আল্লাহ, আঁরার ভিতর যার হাত্তান অনত্তুন পছন্দ অয়, তার হাতর উছিলায় আঁরার দোয়া মুনাজাতরে কবুল ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। আয় আল্লাহ, আঁরা যারা হাট্টেন্নি, আঁরার ভিতর অনেকে কর্জদার, কর্জ পরিশোধ গরিত্তারে ফান তৌফিক দান ফরমো। উপযুক্ত ছেলে মেয়ের সুন্নত তরিকায় বিবাহ শাদির ব্যবস্থা ফরমো। আয় আল্লাহ, মারাত্মক কঠিন রোগ বিয়াদিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমো। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ,